เจ้าราชบุตรแห่งเฮายังสนุกยินดีในสวนอุทยานดังลือ โข นะ โข เตวะ สารถี ไหว้พระเทวะ ข้าแด่มหาราชะเป๋นเจ้า ราชกุมารบ่สนุกยินดีในสวนอุทยาน สมาดูราสารถี เมื่อราชกุมารไปสู่สวนอุทยานวันนั้น ป่วยหันอย่างอันใดจา ข้าแด่มหาราชเป๋นเจ้า เจ้าราชกุมารไปสู่สวนอุทยาน ตาไปตลอดเตี้ยเต้าไปเถิงละแวกหนตาง ก็หันยังจายผู้นึ่งอันเสี้ยงจีวิตต๋ายไป ติสวา นะ กันว่าหันแล้วก็ถามซึ่งผู้ข้าว่า ดูราสารถี กาละกะโต นามะ จายผู้นี้ได้จื้อต๋ายสันนี้ดังหรือจา ผู้ข้าก็กล่าวแก้ดังอันมีจุภาการ เตวะ ข้าแด่มหาราชเป๋นเจ้า เจ้าราชกุมารกันว่าหันจายผู้นั้นต๋าย เจ้าราชกุมารมารอดราชมณเฑียรแล้วก็บ่ยินดีกับโดยกามคุณสักอัน เต้าต๋นเดียวหากซบเซาเข้าไปสู่ห้องต้องตี้นอนดังอั้นนา อะถะโข ดูราภิกขุตังหลาย กำอันตริลำเปิงมีแก่พญาปันธุราชโดยอาก๋านดังนี้ เจ้าวิปัสสีราชบุตรนั้นบ่เสวยราชสัมปัตติอย่าได้มี จงหื้ออยู่เสวยราชสัมปัตติเต๊อะ เจ้าวิปัสสีราชกุมารอย่าได้ออกไปบวชเต๊อะ กำก็เป๋นอันพราหมณ์ตังหลายอย่าได้มี เตี้ยงจุงกาคานาปิ่นแป๋เสียด้วยประก๋านสันนี้เต๊อะ พญาลำเปิงสันนี้แล วิปัสสีราชกุมารนา อันนาพราหมณ์ตังหลายตวยนักก็หากขาดเสียด้วยประก๋านสันใด พญาปันธุก็ฮู้ ซ้ำแต่งแป๋งยังนางตังหลายแถมมากหลาย หื้อบำเรออุปถากเจ้าวิปัสสีราชกุมารโดยกามคุณตังห้าประมาณกว่าเก่านั้นแล ตะโต สุตัง ดูราภิกขุตังหลาย วิปัสสีราชกุมารประกอบไปด้วยกามคุณห้าประก๋านยิ่งนักกว่าเก่าสันนั้นนา ยังอินทรีย์ตังหลายมีต้นว่า จักขุอินทรีย์ โสตะอินทรีย์ ก็ปรารภไปในกามคุณตังห้าต๋ามอันมักแห่งโต ต๋ามอันมักแห่งโตนะ ในกาละเมียเสี้ยงร้อยปี๋ปันปี๋อันมากนักนา มีดังอั้น วิปัสสีก็ปลงราชอาญาแก่สารถี ดูราสารถี ต้านจงห่างดายังราชรถไปสู่สวนอุทยานะ ดูกราภิกขุตังหลาย เทวะ ข้าแด่สมมุติเทวะเป๋นเจ้าผู้ข้าก็บ่ละมวลเต๋มอัสยา ว่าแล้วสันนั้นก็ยังคนตังหลายหื้อห่างดานยังราชรถแล้ว จึงไหว้วิปัสสีกุมารนะ ข้าแด่มหาราชเป๋นเจ้าผู้ข้าตังหลาย หากดายังราชรถก็บ่ละมวลแล้ว กาละอันนี้ควรเสด็จไปแล อะถะโข ในกาละนั้นวิปัสสีราชกุมารนะ ก็คืนสู่ราชรถเล่มมา ห่างแต่งแป๋งได้แป๋งดาดีแล้ว ก็ไปสู่สวนอุทยาน อะถะสะโข ภิกขเว ดูราภิกขุตังหลาย สารถี และวิปัสสีราชกุมารอันไปสู่สวนอุทยานดังนั้น ก็หันยังจายผู้นึ่งมีผมอันนางอวันเสีย นุ่งผ้าย้อมผาดตะลง มีผมอันขูดออกเสียแล้ว ก็นุ่งผ้าย้อมผาดตะลง เพศเป๋นนักบวชอันสุธามหาพรหมหากสำแดงหื้อหันแล้ว ติสวนา กันว่าวิปัสสีราชกุมารนะ ก็ถามซึ่งสารถีว่า ดูราสารถี อะยังปุริโส อาสีสังปิ แม่นว่าหัวแห่งจายผู้นั้นก็บ่เหมือนของผู้อื่น และคนตังหลายมักว่าหัวแห่งคนตังหลายฝูงอันนั้นมีเก้าผม อันบ่ขูดออกเสียหัวแห่งจายผู้นั้น มีผมอันขูดออกเสียเสี้ยงสุกเส้นสารา บ่เศษสาโล และแม่นว่าผ้าก็นุ่งผ้าคลุมแห่งจายผู้นี้ก็บ่เหมือนผ้าสบายแห่งคนตังหลาย เอโข โส โข เตวะปัสสิโต นามะ ติสารถีก็ไหว้ว่า ข้าเตวะ ข้าเป๋นเจ้า เอโส ปุริโส จายผู้นั้น ปวาชิโต นามะ จื้อว่าเป๋นนักบวชและสา ดูราสารถี เอโส ปุริโส อันว่าจายผู้นั้นจื้อเป๋นดังลือ เตวะ ข้าแด่มหาราชเป๋นเจ้า อะยัง ปุริโส ธัมมจริยา สาวะ พระก็กระทำสาสุจริตกรรม กระทำอันนั้นสาธุเป๋นอันดีนัก สมโย กิริยากระทำอันดี กุศลกิริยา สภาวะอันกระทำกรรมอันเป๋นกุศลธรรม และปุญญาธิกิริยา กิริยาอันกระทำบุญนั้นสาธุเป๋นอันดีนัก อหิงสากิริยาอันบ่เบียดเบียนสัตว์ และกรุณาในสัตว์ตังหลายสาธุเป๋นอันดีนัก อนุกามธิกิริยาอันยังอินโดสัตว์มักว่ามีเมตตาในสัตว์ตังหลายสาธุเป๋นอันดี ล้ำเปิงสันนี้แล้วก็ออกบวชปฏิบัติ วิปัสสีราชกุมารจึงกล่าวว่า ดูราสารถี โส ปุริโส ก็ล้ำเปิงโดยประก๋านสันนั้นแล้วก็ออกไปบวชปฏิบัติสันนี้ สาธุโข เป๋นอันดีนัก เตนะ อิภิ และมีดังอั้น นักบวชต๋นนั้นมีในตี้ใด ต้านจงขับยังราชรถแห่งเฮาไปในตี้นั้น ราชรถไปในตี้ไก๋นักบวชนั้นแล้ว อะถะโข ภิกขเว วิปัสสีราชกุมารก็ถามซึ่งนักบวชต๋นนั้นว่า สมะ ดูกราสหาย ต้านป่วยกระทำดังฤๅจา สิสังอาปิ หัวแห่งต้านก็ดี ก็บ่เหมือนหัวแห่งคนตังหลาย ผ้าอันต้านหากนุ่งทะลงก็ดี ก็บ่เหมือนผ้านุ่งผ้าสบายแห่งคนตังหลายฝูงอื่นนา โข เตวะ ปัปปะสิโต จายผู้นั้น เตวะ ข้าแด่มหาราชเป๋นเจ้า ผู้ข้านั้นจื้อว่าปัสสิตะ คือนักบวชจะแล ปัปปะสิโต นามะ จื้อนักบวชนั้น ป่วยกระทำกรรมดังลือนั้น เตวะ ข้าแด่มหาราชเป๋นเจ้า ผู้ข้านี้มีจื้อว่าปัปปะสิตะ นักบวชเตียนยอม บำเพ็ญกุศลกรรมปาฐะ 10 ประก๋าน คือว่าปาณาติบาต มักว่าบ่ฆ่าสัตว์นึ่ง คือว่า เว้นจากอทินนาทาน บ่ถือเอายังวัตถุอันเจ้าของบ่หื้อบ่วางอะไรนึ่ง บ่กระทำมิจฉาจารกับโดยผัวและเมียต้านผู้อื่นนึ่ง บ่กล่าวกำลายมุสาวาทหื้อต้านผู้อื่นฉิบหายจากเขาและของ คือบ่กล่าวปิสุณาวาจา ส่นส่อหื้อต้านได้แตกได้ม้างเสียจากกั๋นอันนึ่ง บ่กล่าวผรุสวาจากำอันหยาบจ๊าทารุณอันนึ่ง บ่กล่าวจาเป๋นสัปปะราชวาจา หาประโยชนะบ่ได้ เตียนย่อมกล่าวกำอันเป๋นประโยชนะ บ่เกิดอวิชชา วิชชาอันปรารถนามักใค่ได้ของต้านมาเป๋นของตนนะ บังเกิดพยาบาทหยาบจ๊า ผูกเวรในต้านผู้อื่นนึ่ง บ่บังเกิดมิจฉาทิฏฐิ บ่หันโดยวิปริตะอาก๋าน มีต้นว่า นัตถิทินนัง นัตถิลิทัง นั้นเตียนย่อมประกอบไปโดยสัมมาทิฏฐิ สัมปลำเปิงยังธรรมะ และกำพละ โดยนัยยะมีต้นว่า อธิตินัง อธิยิทัง อธิกรรมวิปาโก ดังนี้ประก๋านนึ่ง อันว่านักบวชเตียรย่อมจ๋ำเริญเมตต๋าในสัตว์ตังหลาย มีต้นว่า สัพเพสัตตา สุขิตาโหนตุ อเวราโหนตุ อัพพยาโหนตุ อนิฆาโหนตุ สุขี ปะริหารันตุ อันนึ่งเตียรย่อมจ๋ำเริญกรุณาในสัตว์ตังหลาย โดยนัยยะมีต้นว่า ทุกขา ปุณณา มุตุ คุณา ปาณิโน ดังนี้นักบวชต๋นนั้นก็กล่าวข้องปฏิบัติโดยเสพอันนั้นในแก่ราชกุมารดังนี้ สาธุโข ตัง สมาวิปัสสี ราชกุมานะ ดูราสหาย ต้านเป๋นนักบวชปฏิบัติบำเพ็ญกุศลกรรมปฐมบท 10 ประก๋าน จ๋ำเริญเมตตากรุณาในสัตว์ตังหลาย สาธุดีดีแต๊แล ทะโข ดูกราภิกขุตังหลาย วิปัสสีราชกุมารได้ยินธรรมกาสามิเป๋นต้นว่า สาธุธรรมจริยาดังนี้ก็ดี ได้ยินธรรมคาถาสำแดงยังอทินโทษแห่งกาละผู้อยู่ฆราวาสอันเป๋นสมาทานก็ดี ข้องกับด้วยบุตราและราชะตังหลาย ได้ยินธรรมคาถาสำแดงอานิสังสวิเวกปัปปาสิตาอยู่ในป่าต๋นเดียว กระทำสมณธรรมต๋ามสุขสำราญดังอั้น ราชกุมารมีใจ๋มักใค่บวชปฏิบัตินาประก๋านสันนั้นนักหนา จึงเจียรจากำโดยสารถีว่าดังนี้ ดูราสารถี เตนะหิ และมีดังอั้น ต้านจงเอารถกลับคืนเมือแต่ตี้นี้แด่เต๊อะ อะยัง ปะนะ ส่วนต๋นพระองค์เฮา จักนำเสียยังผมและหนัว และตะลงผ้านุ่งย้อมผาด ออกบวชปฏิบัติยังกรรมอันบ่หื้อเป๋นโกนะ แก่ฆราวาสในฐานะตี้นี้สิ่งเดียว ดูราภิกขุตังหลาย สารถีรับเอาอาชญาวิปัสสีราชกุมารโดยกำว่า เอวังเทวะนี้ แลก็เอาราชรถคืนมาสู่ราชมณฑียานะ วิปัสสีราชกุมารโล ปะนะ ส่วนวิปัสสีราชกุมารก็ขูดผมหนวดเสียแล้ว ก็นุ่งตะลงยังผ้าย้อมผาด ก็ปฏิบัติยังธรรมอันบ่หื้อเป๋นนะ คุณแก่ฆราวาสในฐานะตี้นั้นสิ่งเดียว อาสาสิโข ภิกขเว ปันธุมติราชธานียามหาราชา ดูกราภิกขุตังหลาย เปิ้นตังหลาย อันว่าหมู่คนอันมากนักได้ประมาณ 89,000 อันอยู่ในเมืองปันธุมติราชธานี ก็ได้ยินประวัติข่าวสารดังนี้ จารณาจักรู้มานี้ เจ้าวิปัสสีราชกุมารนะ ก็ขูดผมและหนวดเสียแล้ว นุ่งตะลงยังผ้าย้อมผาด ออกบวชเป๋นสาลมสุ ตั๋วนา เตสัง เอตตะโหสิ คนตังหลายฝูงนั้นได้ยินข่าวสารอย่างนั้นแล้ว ก็บังเกิดยังความตริวิตกโดยอาก๋านดังนี้ เจ้าวิปัสสีราชกุมารขูดผมและหนวดแล้ว ก็นุ่งตะลงยังผ้าย้อมผาด บวชปฏิบัติในธรรมวินัยอันใดดังอั้น โส ธัมมวินโย อันว่าธรรมวินัยอันนั้น อาราโข มักว่าโลกาโม เป๋นลามกะอันยอบดังอั้น บังเกิดมีมักว่า เป๋นธรรมวินัยอันวิเศษยิ่งนัก จักมีจะแล สาปนะ อันว่าปัปปจาอันนั้น อาราโข เป๋นลา หามากะต่ำยอบก็บ่มีจะแล เจ้าวิปัสสีราชกุมารยังบ่มีอะไรใจ๋ข้องในสรีสัมปติสักเยียงสักอันนา สละราชสัมปติออกไปบวชดีๆ กิมังกังปะนะมายัง ปั้นดังเฮาตังหลายนี้จักเปิงกล่าวดังเดิม เฮาตังหลายควรออกไปบวชแล้ว คนตังหลายฝูงนั้นลำเปิงสันนั้น ภิกขเว ดูราภิกขุตังหลาย หมู่คนตังหลายได้ 84,000 นั้นนา นำเสียยังผมและโหนดแล้วก็นุ่งตะลงผ้าย้อมผาดแล้ว อนุมาสิสุก็บวชปฏิบัติต๋ามวิปัสสีโพธิสัตว์ในกาละเมื่อนั้น ตะโตสุตัง ภิกขเว เจ้าวิปัสสีโพธิสัตว์เจ้าอันมีนักบวชตังหลายได้ 84,000 ต๋น หากแวดล้อมเป๋นปริวาร ก็จะเดินไปในนิคาราชธานีตังหลาย วิปัสสีโพธิสัตว์เจ้า ไปเถิงฐานะตี้ใดดังอั้น คนอันอยู่ฐานะตี้นั้น คือว่าคามะนิคามะตี้นั้น ปาพร้อมกั๋นแต่งแป๋งยังมณฑปหลังใหญ่กว้าง แต่งตั้งไว้ยังโภชนะและอาหารนะ ปาณีตังหลายประก๋านต่างๆ ก็นิมนต์วิปัสสีโพธิสัตว์เจ้า รับเอานาภิกขาตานแห่งต๋น วิปัสสีโพธิสัตว์เจ้ารับเอาภิกขาตานะ นั้นแล้ว บ่จะเดินไปในบ้านน้อยเมืองใหญ่ ราชธานีเมืองใหญ่ตังหลาย เสี้ยงกาละอันนานประมาณ 9 เดือนแลนา อัฏฐโข อุปาทาติ ภิกขเว ดูราภิกขุตังหลาย ในกาละนั้นกำตริวิตกในใจ๋ก็เกิดมีแก่วิปัสสีโพธิสัตว์เจ้าอยู่ตี้สงัดและเว้นจากอารมณ์ อยู่ต๋นเดียวด้วยอาก๋านดังนี้ โย อะหัง เฮาผู้ใด อากินโน อันคณะหมู่สลมตังหลายฝูงนั้นหากแวดล้อมเป๋นปริวารดังอั้น กำอันนั้นบ่ควรแก่เฮา เฮานี้ออกหมู่คณะแล้วอยู่ต๋นเดียว ควรจะแล โพธิสัตว์ลำเปิงสันนี้แล้ว ก็ปุจฉาซึ่งมีว่ากำตริวิตกอันนั้นเยียงนั้นเกิดมีแก่วิปัสสีโพธิสัตว์เจ้ากาละเมื่อใดจา เสวะวิสาขา ปุณณมาเสวะเสนีติ จตาทิสติ ติวะเส กำวิตกเยียงนั้นเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าในเดือนสาวิสาขะออก 15 ค่ำ คือวันต๋ามเรียงศีลเดือนวิสาขะเป็งนั้นแล ตะกะ กะตากิละ ดังจักฮู้มาในกาละนั้น วิปัสสีโพธิสัตว์ลำเปิงว่า อิเม กุศลบุตตา กุศลบุตรตังหลาย ฝูงนี้มีประมาณ 84,000 เตียนย่อมแวดล้อมเป๋นปริวารยังต๋นพระองค์เฮาอันเป๋นคหะทะ และจะเดินไปในกาละเมื่อก่อนโดยประก๋านสันใดดังอั้น อิตานิปิ แม้นในกาละบัดนี้ก็ดี กุลบุตรตังหลายฝูงนี้ก็บวชเป๋นปริวารแวดล้อมหั้นแล จะเดินไปโดยประก๋านสันเดียวนั้น กิงปะตายะนัง จักปะโยจนะเยียงใดโดยคณะคือหมู่กุลบุตรตังหลาย โพธิสัตว์เจ้าลำเปิงสันนี้แล้ว อุกันติ ตั๋วเป๋นอันเหนื่อยอันก้ายแต่คณะอสังกะนิกะนักนักนา จินเน ตั๋วเจ้าลำเปิงว่าเฮาจักออกไปจากคณะในวันนี้สิ่งเดียวเต๊อะ อากัสสามิ เฮาผิแลจักไปในกาละบัดนี้ ดังอั้นกุศลกุลบุตรตังหลายฝูงนั้นจักฮู้จะแลนา เสกามิสา แลเฮาจักไปในวันพูกเต๊อะ วิปัสสีโพธิสัตว์ลำเปิงสันนี้แล้วตี้ ปัญโญ ในเดือนวิสาขะออก 15 ค่ำนั้น คนตังหลายฝูงอันอยู่ในบ้านอันนึ่ง เสมอดังบ้านอันจื้ออุโลมกามนั้น คือนิโคมา และนาโพธิสัตว์เจ้า เปื้อหื้อเมื่อฮับเอายังภิกขาตานในวันพูกเดอ คือเดือนวิสาขะ เพ็งนั้นแล เตนะมนุสสา อันว่าคนตังหลายฝูงนั้นก็ตกแต่งยังข้าวมธุมายา ด้วยน้ำหวานตังมวล เปื้อหื้อตานแก่นักบวชตังหลาย 84,000 ต๋นนา อาถา ในกาละนั้นเถิงวันลุน คือเดือนวิสาขะเพ็ง มหาปุริสะเจ้าวิปัสสีก็ฮับเอายังภิกขาตานแห่งคนตังหลายในบ้านตี้นั้น กับด้วยนักบวชตังหลาย แล้วพระปาพาตากิจจังกัตตั๋วหื้อแล้ว ภักกากิจจะอันมักสั่นเข้าในบ้านตี้นั้นแล้ว ก็มาสู่ตี้อยู่แห่งต๋นนา นักบวชตังหลายฝูงนั้นก็หื้อยังปัปปาจิตตะแก่มหาปุริสะในตี้นั้นแล้ว ต่างต๋นก็ต่างเมือสู่ตี้ปรรณศาลาแห่งต๋นนา โพธิสัตว์เจ้าก็ดีเข้าสู่ปรรณศาลาแล้ว ก็นั่งเถิงกาละยามเตี้ยงวัน เมื่อหมู่เนื้อและนกตังหลายเข้าไปสู่ฐานะตี้อันเป๋นสุข นอนหลับอยู่ดังอั้นนา ลมมา ปัดกิ่งไม้และขอนไม้และลำไม้ตังหลายหื้อกืดกือซึ่งกั๋น อันมีนับเป๋นเสียงอันเดียวอันนึ่ง ยามนี้ยามนั้นนา พระอรัญญาคือว่าป่าใหญ่ เหมือนดังลู่ร้องลู่คาง กึ๊ดสะเปิงกั๋วยิ่งนัก ปรากฏมีแก่คนตังหลาย ฝูงบ่ยินดีซึ่งวิเวก มหาปุริสะเจ้าลำเปิงว่ากาละอันนี้ควรจะแล เนกขัมมิตั๋วออกมาแล้ว หับประตู๋ปรรณศาลาไว้แล้ว เฉพาะหน้าสู่ไม้มหาโพธิ์ก็ไปแล้วแล อุตตาปิสัง ประก๋านนึ่งก็ควรจะแล อันแล้ววิปัสสีโพธิสัตว์เจ้าจะเดินไป ในกาละเมื่อก่อนแต่นั้นดังอั้น ก็ยังผ่อเล็งหันไม้มหาโพธิ์ต้นนั้น เต้าว่าโพธิสัตว์เจ้าผู้บังเกิดยินดีจิตใจ๋อันนาเปีย มักเปียจักเข้านอนโพธิปัลลังกาตี้นั้นก็บ่มีในกาละเมื่อก่อนสักตี้ เหตุญาณะแห่งโพธิสัตว์เจ้าไปแก่ไปกาเตื้อดังอั้นนา ญาณะแห่งโพธิสัตว์เจ้าก็เถิงซึ่งแก่นัก เหตุดังอั้นโพธิสัตว์เจ้าก็เล็งหันหาโพธิมัณฑะละอันนาประดับดีนัก สะนั้นจึงบังเกิดยังจิตใจ๋มักใค่นั่งตี้นั้นแล โส ขณิกา ทิพาสา เขนา อุคกัมปิ วาสี โพธิรุกโข ก็ไปไกลรุกขะโดยพระโกฏฐากแห่งตักขิณาทิสะ คือหนไปใต้ประทักษิณ ประทักษิณเวนะ โพธิรุกขานั้นเปิง เปื้อมูลปัฏฐาทิสะ หนวันออกแล้ว ปนาเปตุ ก็ลุมาลูบแล้วยังบัลลังก์แห่งแต้นแก้ว ปรากฏเกิดมีโดยอานุภาพแห่งปารมีธรรมเตปดาตังหลาย ลวดปู๋จาโดยปัญจปารัณะ คือว่าเครื่องลวดตังหลาย อันเป๋นทิพะก็ดี และรัตนบัลลังก์อันนั้นเสมอดังโพธิสัตว์เจ้าได้ปลูกไว้ตั้งไว้เหนือภาวะรัตนบัลลังก์อันนั้น หากว่าโดยอานุภาพบุญแห่งโพธิสัตว์เจ้าวิปัสสี โพธิสัตว์เจ้าขึ้นนั่งเหนือแต้นแก้วจตุรกะวิริยังอธิปาทิตั๋ว อธิษฐานยังวิริยะประกอบโดยองค์สี่ประก๋านดังนี้ กามังตะโจ จะ อาวาสุสสะโต วาสุสะโต น ลังแห่งกูจักใค่แห้งไปดังอั้น กูใค่แห้งไปโดยแต๊แล เต้านี้เป๋นองค์นึ่ง ตารุจจะโข วสุสัตโต องค์ตังหลายฝูงมีในตั๋วแห่งกูแล จักแห้งไปดังอั้น ก็จุ่งใค่แห้งไปนับเสี้ยงเต๊อะ เต้านี้เป๋นองค์อันถ้วนนึ่ง ดูกระดูกแห่งกูจักใค่แห้งไปดังอั้น จุ่งแห้งไปเต๊อะ เต้าเป๋นองค์ถ้วนนึ่ง สาลิเล มะสะโลหิตัง อาวาสุสะตุ หาจิ๊นและเลือดแห่งตั๋วแห่งกู จุ่งใค่แห้งดังอั้น ก็จุ่งแห้งไปเต๊อะ กำเต้านี้เป๋นกำอันนึ่ง โดยองค์สี่ประก๋าน สันเหปะทิทัง กะตั๋ว จึงกระตำปฏิญาณหื้อมั่นโดยกำว่า ตราบใดเฮาบ่ได้ตรัสผญาสัพพัญญูเป๋นพระดังอั้น เฮาบ่หนีจากรัตนะบังคละอันนี้ตราบนั้นแล้ว ก็นั่งอยู่ปับปะแหนงเจิงอี้ มีสาวุปะกะโถกาสัง อาสันนยาสัตวา ตะพระพุทธเจ้าอาศัยซึ่งอากาศวิปัสสีโพธิสัตว์เจ้า หาผู้วิเศษผู้วิเวกสงัดจากคณะโดยประก๋านดังกล่าวมานี้แล เตสนาว่า อะถะโข ภิกขะเว ดูราภิกขุตังหลาย ในกาละไปหน้าแต่นั้น วิปัสสีโพธิสัตว์เจ้าเต้าต๋นนึ่งต๋นเดียวออกไปจากคณะ คือหมู่บวชตังหลายได้ 84,000 แล้ว แล้วก็อยู่ตาติจตุรายีติสหัสสานิ นักบวชตังหลายได้ 84,000 นั้นก็หนีไปโดยหนตางอันอื่น เต กิละสายัง โพธิสัตตา ดังฮู้มานี้ กุลบุตรตังหลายนั้นมาสู่ ถือเอาอุปถากโพธิสัตว์เจ้าแวดล้อมปณศาลา ดังอั้นนา เถิงกาละเมื่อควรออกก็บ่หันโพธิสัตว์เจ้าออกมา จึงจาโดยกาละอันนี้ล่วงล้ำไปแล้ว เจ้าตังหลายจงพิจารณาเต๊อะว่าอั้นแล ก็หับไขประตู๋ศาลาดูแล้วหัน ก็บ่หันโพธิสัตว์เจ้าสักอัน ตัง กุหิง กะโต มหาปุริสะเจ้าไปในตี้ใด จาว่าอั้นแล้วก็บ่ไปไต่เติมหาโพธิสัตว์เจ้า ลูกกุลบุตรนา คือนักบวชตังหลายได้ 84,000 นา ต่างจาซึ่งกั๋น มหาปุริสะเจ้าเป๋นอันเหนื่อยอันคร้านในกาละวัสสากิยานอยู่ ข้าพระแล้วเฮาตังหลายยังจักได้หันยังมหาปุริสะเจ้าต๋นนั้นจะแล กาจากั๋นเฉพาะหน้า สู่ชนบทบ้านเมืองตังหลาย ฝูงมีในจุมปูทีปก็บ่หนีไปจะแล ทะโข ภิกขะเว ภิกขุตังหลาย ในกาละเมื่อวิปัสสีโพธิสัตว์เจ้าขึ้นสู่บัลลังก์นั่งอยู่ในเดือนวิสาขะ เปล่งปริวัตตะโกนโตกโน กำบ่ปริวิตกในใจ๋ เกิดมีแก่วิปัสสีโพธิสัตว์โต กัสสานอยู่ในตี้สงัด ปฏิสลีนัสสะ อันนายืนอยู่ต๋นเดียว เอวัง ด้วยประก๋านดังนี้ อะยังโลโก อนาวาสัตตโลกอันนี้ ปาปาโน อันซึ่งกิจจะอันยังทุกข์ จาติอาทิมูลกัง อันมีจาติเป๋นต้น หากเป๋นเหตุเป๋นมูละ อะยังโลโก สัตตโลกมีจาติอันเกิดเป๋นก็ดี หาสัตตโลกอันนี้ย่อมมีขีญาณเป๋นสภาวะอันเกิดมาแล้วย่อมเถิงชราและก็เถิงมรณะ จุตั๋วสัตว์เต้านี้ พระโพธิสัตว์เจ้าจักจาซึ่งจาติอาทิธรรมเป๋นปัจจุปันนภาวะ อะยังสัตตโลโก อันว่าสัตตโลก จุ จาติจักต๋ายไปก็ดี อุปาสติจักต๋ายไปก็ดี กำเต้านี้ อนาคตาภาวะ มักว่าสัตตโลกตังมวลนา กั๋นต๋ายจากภาวะอันนี้แล้ว ย่อมไปเอาปฏิสนธิก๋ำเนิดเกิดในภาวะไปหน้า กั๋นเกิดก็เถิงยังจราและจุติไปแถมเล่าสันนี้ ไปหาตี้โสดตี้เมี้ยนบ่ได้ เป๋นสันนิธิสืบปรำปราไปดังนี้ก็ดี นะปัจจาติสัตตโลกก็บ่ฮู้นิสสะกะสานะ คือว่าธรรมอันออกจากตุ๊กข์อันนึ่งก็บ่ฮู้ ยังธรรมอันออกจากชรา มรณะสัตว์และสีลสนัง กิริยาอันออกจากตุ๊กข์นี้ จากพระโกณกุทาสุนามะ ในกาละเมื่อใดจา มรณะป่วยจักปรากฏในกาละเมื่อใดจา กำอันวิตกรำเปิงในใจ๋เกิดมีแก่วิปัสสีโพธิสัตว์เจ้าด้วยอาก๋านดังนี้ กำปุจฉาเปิงมีสันนี้ เหตุใดจา กังวิสัชนาเปิงฮู้ต๋ามดังอัตถกถาโดยประก๋านสันนี้ เปื้ออันแล อิติจรามรณะมรณังกัตวา ภิกขเว ดูราภิกขุตังหลาย กำทะลิวิตกเกิดมีแก่วิปัสสีโพธิสัตว์เจ้า อันกระตำยังชรามรณะเป๋นมูลปรารภซึ่งวิปัสสนาโดยกองอันเป๋นแห่งปฏิจจสมุปปาทธรรมตั้งแต่แรกแต่ชรามรณะลงไปตลอดเถิงเก๊ามูลนะ เลียตั้งจากภาควะพรหมลงมาสู่มนุษย์โลกก็มีโดยประก๋านสันนี้ อะถะโข ภิกขเว ดูราภิกขุตังหลาย กำทะลิรำเปิงเกิดมีแก่วิปัสสีโพธิสัตว์เจ้า ในกาละนั้นโดยอาก๋านดังนี้ กิญจิ จะมีในเมื่อธรรมอันใด สติและจรามรณัง อันว่าชรามรณะโหติ ก็มีชรามรณัง อันว่าชรามรณะ จรามรณันติติ ภิกขเว ดูราภิกขุตังหลาย ยายังปัจจยา อันว่าปัญญาอันใด กาละกะปริกาคหา อันพิจารณาดูยังเหตุจรามรณะแห่งจรามรณะ สมาคโม กิริยาอันสมพบมากับโดยปัญญาอันนั้น อาหุ มักว่า อโหสิ ก็บ่มีแล วิปัสสี แก่วิปัสสีโพธิสัตว์เจ้า อา จรามรณังโหติ จาติปัญญา จรามรณัง ดังนี้ อาสิสโม สัญโญ กิริยาอันตรัสฮู้ยังปัญญาโดยปัญญาฮู้ก็มีแล จาติยาโข สติ ชรามรณัง อิติ ดังนี้ แปลจั้นในว่า จาติยา ในเมื่อจาติ สติแล มีจรามรณัง อันเป๋นปัจจัยในยะนึ่ง ปัญจยธรรม คือจาติและกำเต้าเป๋นสัตตะก่อนจะแล สุสารูปนาตะ เปิงฮู้ดังนี้ บทว่าโยนิโสมนสิการา ได้อุปาทายนสิการะ คือกิริยาอันกระตำใจ๋โดยอุบายอันชอบเป๋นปัฏฐะก่อนตังมวล อัฏฐกถา วิโยนิโส นมสิการา ดังนี้ย่อมมีแก่ปุคคละผู้กระตำในใจ๋รำเปิงยังสังขารตังหลายผู้มีอนิจจา ภาวะเป๋นดังอาก๋านว่าสังขารอนิจจา ดังนี้ก็ดี รำเปิงยังสังขารตังหลายผู้มีตุ๊กข์เป๋นสภาวะโดยอาก๋านติสังขาราทุกขา ดังนี้ก็ดี รำเปิงดูสังขารตังหลาย ผู้มีอนัตตาเป๋นสภาวะ เป๋นอาก๋านว่าสังขารานัตตา ดังนี้ก็ดี รามา นสิการะตังหลายสามประก๋านนั้น อะยัง มนสิกาโร อันว่านมสิการอันนี้ อัญญตโร คือเป๋นนมสิการอันใดอันนึ่ง ปวัตติตา เหตุว่าเป๋นอันติด อุตตายา ปยานุสสนา โดยอาก๋านว่า กัสมิง โข สติ จาติ โหสิ กิง อาสาติ อโห นันติ ดังนี้ โยนิโส นมสิการะ ได้อนุปัสสนา และอันมีลักขณะเป๋นอารมณ์ โยนิโส นมสิการะ ตี้นี้ได้อนิจจานุปัสสนา ปัสสนา เหตุกำว่า ยัง อุปปาสาธิ เจวะ จาวาติ จะตัง จะนิจจัง อุตยา หาดังนี้ต๋ามหติกาอภิธรรมาบันดาลว่า โยนิโส กาเดนะ มโน ตวนลา ว่าจานะคะ กับยังภวังคะเสียแล้ว เกิดสภาวะอันเป๋นอนันตปัจจยะ เป๋นกุศลธรรมตังหลาย เหตุสัมปติอันบัวระมวลแห่งสัมปติจักกะสี่ มีปฏิรูเตสวา ปฏิรูปเตสวาโส เป๋นต้นแห่งเจ้าติกาวาทะโต ปนัสสะ นุสสายันโต นะปะโต สนัง ตวรานัง ตาปะหาตานาสุปตา ตัมติกาสติปัฏฐานสูตร โยนิโสมนสิการะ ได้เอา นะสัมปยุตจิตตุบางแห่งเกิดด้วยสมถะอันตรัสฮู้ลักขณะ อันนั้นเหตุกุศลานิธรรมาเหติกาว่า โยนิโสนมสิกาโร ปาโต ดังนี้ในติกาบทว่า หาญาณสัมปยุตจิตตุปาโต นะสุรูสรูปะ ได้จิตตุบาทแปดดวงคือ กามาวจรกุศลานะสัมปยุตติจิตมาบาทสี่ กามาวจรกิริยา นะสัมปยุตจิตตบาท 10 มาสาม บทว่าจุติบาทนั้น จาติได้จิ่งอุปาทธรรมสามหะ มีต้นว่า ผัสสะ เวทนา สหชาตะ กับโดยดังอันลำจิตุปาทาแปดดวงอันนั้น โยนิโสนมสิการแห่งวิปัสสีโพธิสัตว์เจ้าตี้ได้กามาวจรกุศลา ญาณสัมปยุตสี่ดวงใดดวงนึ่ง บทว่าปัญญาได้ปัญญาเจตสิก บทว่าอภิสมาเย นั้นต๋ามดังอัฏฐกถา ว่าต๋ามตุติยะในอภิธรรมาสมยะ ได้ขีญาณตรัสรู้ด้วยปัญญาเตียมมาดังกำว่า จาตุรสีติปะสหัสสานัง ธัมมาสมาเย โหสิ ดังนี้ อธิบายมาว่า เปื้อวิปัสสีโพธิสัตว์เกิดมา โยนิโสนมสิการะ คือว่ามากามาวจรกุศลญาณสัมปยุตตา จิตตุปาทา โดยสมถะอันพิจารณาหายังเหตุยังปัจจัยแห่งจรา มรณธรรมโดยนัยยะมีต้นว่า กิมหิ นุ โข สติ จรามรณา โหติ ดังนี้ อภิสมยะ คือขีญาณเกิดแห่งปัญญา นัยยะนึ่ง ขีญาณตรัสรู้โดยปัญญาก็มีแก่วิปัสสีโพธิสัตว์ โดยอาก๋านว่าในเมื่อจาติธรรมมรณธรรมก็จึงปรากฏเกิดในจราก็ดี มรณธรรมก็ดี จื้อปรากฏเหตุจาติธรรมเป๋นปัจจัยแต๊แล มักว่าจราจาติผู้ ปัญจญาสารุสาโลปภะได้จา จาติรูปและจาตินาม ภิจังปัญญาโวหารสัตว์ อันจาติรูปและจาตินามกับมาจาตินั้นจันแต๊ ปาตุภาวะ คือภาวะอันเป๋นก็ดี อันปรากฏแก่ขันธปัญจกะ คือว่าวิปากขันธ์กาตาสรูปแห่งปัญญาโวหารสัจจัน จาตุโวหาราสัจจา จาติเต้าใดจาตินามสิ่งเดียวจักแต๊ได้ ปาตุภาวะอันเกิดเป๋นอรูปวิปากนามขันธ์ห้า จัตเอกโวการสัตว์ อันจาติรูปสิ่งเดียว จัดแต๊โดยตามปาตุภาวะแห่งนาทัตนาตาโลกีจิตนากวันนะ เปิงกล่าวว่าอัตตภาวะแห่งสรีระสัตว์เมื่ออาสโล และจาติธรรมาเอาปาตุภาวะแห่งวิบากขันธ์และกาภัตตรูปสันนั้นก็เตียมด้วยปาลีอันเตสนาว่า กตมาจะ ภิกขเว จาติ เตสัง เตสัง สัตตานา มันนาหิ ตัมมาหิ ตัสสะ ญาตานัง ปริภาโว อะยัง วุจจติ ภิกขเว จาติ ดังนี้ ชราและมรณะผู้เป๋นปัจจัยยุคนั้นนา ดังชรานั้นได้ภาวะอันเฒ่าค่ำชราและตุปาระแห่งขียา และอินทรีย์เปิงฮู้ต๋ามบาลีอันเตสนาว่า กตมะจะ ภิกขเว จรายะ เตสัง เตสัง สัตตานัง ตัมมะหิ ตัมมิ สัตตาริกะ เย จราจิรัตนา กนาติจัง ปาริจัง ปิโลปะกะยา ปะทิยาติ ตุขิตา โหติ แต๊แล ชราธรรมอันเตสนาสำแดงโดยประก๋านสันนั้น กฎหื้อเป๋นสอง คือปากะพละชราจะนึ่ง ปฏิสันนะชรานึ่ง ล้ำสองประก๋านนั้น ชราอันมีในรูปธรรมตังหลาย ได้จื้อว่าปากะพละจา เหตุว่าสำแดงยังอาก๋านมีต้นว่าหนังหดหนังหับหนังเหี่ยวและผมหงอกและฟันหลุด หื้อปรากฏชราอันมีในอรูปธรรม จื้อว่าปฏิสนธิชรา เหตุว่าบ่สำแดงยังอาก๋านอันหันสันนั้น หื้อปรากฏมรณะได้ขียาอันแตกม้างเสียแห่งเอกขันธา จตุขันธะ ปัญจขันธะ เปิงฮู้ต๋ามบาลี กตมังจะ ภิกขเว มรณัง เยตัง เตสัง สัตตานัง ตัมมหา ตัมหากินายา อิตัง ตุวุจจติ มรณัง ดังนี้ มรณะอันกฎเป๋นสอง คือขณิกามรณะ สมุติมรณะ สมุจเฉทสมรณะ ลำดับมรณะสาม อรูปาวจรธัมมานัง เภโท ขียาอันแตกม้างเสียยังรูปธรรมและอรูปธรรมตังหลายในปาวติกาละ จื้อขณิกานิกามรณะ กำอันว่า ติโสมะโต ปุคคละผู้จื้อว่าติสสะต๋ายแล้ว พุทธะละขิโต มุโต ผู้จื้อว่าลักขิตาต๋ายแล้ว ว่าดังอั้น อันนี้จื้อสมุติมรณะ ขียา ขีณาสนาสาวัสสะ อัป อามาติสันติกากาละ ขียาน ขีณาสาวกะอรหันตากระตำกาละกิริยา คือตะละ ว่ามีปฏิสนธิเป๋นสืบไปไปหน้านั้นแล จื้อว่าปัจเจกมรณะ มุตตเจกสมรณะ และจาติปัจจยา ชรามรณัง ชรามรณะ เตียนย่อมปรากฏมีแก่สัตว์ตังหลาย เหตุปัจจัยธรรมคือจาติ ดังจา ติบ่มีดังอั้น ชราและมรณะก็บ่มีแก่สัตว์ตังหลาย เมื่อว่าจาติเป๋นปัจจัย โดยปัจจัยอันนึ่ง อุปนะสมยะเปนะ อุปนิสสยะ เพราะเหตุวิสุทธิมัคคะละสมณา อุปนิสสมะกาสยะโกติยา เอกปาวะโตติ ดังนี้ กิจจารณาหอหลังจาติปัจจยมรณะเต้านี้ก่อนแล ตี้นี้พระพุทธเจ้าจักสำแดงยังวิตักอันเกิดมีแก่วิปัสสีโพธิสัตว์ในกาละไปหน้าแต่นั้นนา จึงจ๋ำเริญธรรมเตสนาว่า อะถะโข ภิกขะเว วิปัสสีโพธิตัสสะ เอตาโหสิ กัมปิระโนโรโค สติจาติโหติ กิงปัจจยาโหติ ติ ดูราภิกขุตังหลาย เหตังวิตักขานัง กัมมันติ วิตักอันนั้น อโหสิ มักว่า อุตตมาติ ก็เกิดมีแก่วิปัสสีโพธิสัตว์เจ้าโดยประก๋านดังนี้ กิมหิ ธรรมในเมื่อธรรมมาได้สติและมีดังอั้น จาติ อันว่าจาติ โหติ ก็บ่มีจาติ อันว่าจาติธรรมตั๋วนั้น กิงปัจจายามิ แก่ธรรมอันใดเป๋นเหตุเป๋นปัจจัย นุโข และนาถะโข ดูราภิกขุตังหลาย ในกาละเมื่อปุพวิปัสสีโพธิสัตว์เจ้า และกิจจารณายังธรรมผู้เป๋นปัจจัยแก่จาติโดยประก๋านสันนี้ ดังอั้น อภิสมโย กิริยาอันปรารภ ประสบมาสันนิธิกับด้วยปัญญา ญะกับด้วยปัญญานึ่ง มีแก่วิปัสสีโพธิสัตว์ เหตุโยนิโส นมสิการะ อิติ อิมินา อาการเลนะ โดยอาก๋านดังนี้ สเวโข สติจาราโหติ แต๊แล ภาวะอันมีดังนี้ จาตินึ่งจึงมีแล ภาวะปัจจยาจาติ จาติธรรมตั๋วนั้นก็ปรากฏเกิดมีแก่ปัจจัยธรรมคือภาวะ โดยกำเต้านี้ พระพุทธเจ้าสำแดงว่าปัญญาอันตรัสรู้ยังภาวะผู้เป๋นปัจจัยแก่จา จาติเกิดมีแก่วิปัสสีโพธิสัตว์เจ้า ภาโวติ ปัณเณ กัมมะภาโว อธิเปโต โส จาติยาปัจจโย นะ อุปวาติภาโว แต๊แล ภาวะอันปัจจัยแก่จาติอันนั้นเต้าใด กัมมะภาวะ อุปวาติภาวะบ่ได้ กัมมะสภาวะสรุปได้ โลกิยะโลกุตตระเจตนา 19 คืออกุศลเจตนา 12 กามาวจรกุศลเจตนาแปด รูปาวจรเจตนาห้า อรูปาวจรเจตนาห้า กัมมภาวะนั้นเป๋นปัจจัยแก่จาติโดยประก๋านอันนึ่ง คือกัมมปัจจัยและอุปนิสสยเหตุวิสุทธิมัคคะ ว่าโสปนกรรมปัจจยา อุปาทิสสยะเพนะ เตวะทวะปัจจยาโหติ พิจารณาบทว่า ภาวะปัจจัยจาติเต้านี้ นามสัญญาภาวะ เอกาโวภาวะ กาละภาวะ จตุโวกาละภาวะ ปัญจโวกาละภาวะ ลัมภาวะ เก้าประก๋านนะ กามาวจระ ไอ้กามาวจระวิบาก 13 กรรมจรูป 18 รูปาวจระ ได้รูปาวจระวิบากห้า กรรมสรูป 18 อรูปาวจระ ได้อรูปาวจระวิบาก 43 สัญญาภาวะ ได้กามาวจระวิบากและรูปา วิบากและกตตารูป 81 และได้อรูปาวิบากสาม และฐานะต่ำ อาสสัญญาภาวะ ได้อสัญญีพรหม และโดยปรมัตถะได้จีวิตวา นาวสัญญาสัตตะ ได้จตุถะอรูปวิบาก เอกาโว กาละภาวะนั้นว่า ภาวะอันมีขันธ์อันนึ่งได้สัญญิตสัจจะแต๊โดยจีวิตนา ว่าจตุโวกาละภาวะนั้นว่า ภาวะอันมีขันธ์ห้าได้อารูป วิบากสี่ ปัญญาโวกาวจระอันมีขันธ์ห้าได้กามาวจระวิบาก 13 รูปวิบากห้า และรูป 18 อุปาทานสี่ จักเป๋นปัจจัยแก่กรรมสภาวะ คือกามาวจระกุศลทะโค ดูกราภิกขุตังหลาย เอวัง วิติกตนัง กิริยาวิตกอันนาติดนั้นเกิดมีแก่วิปัสสีโพธิสัตว์ในกาละอันโดยอาการดังนี้ กิมหิ นุโข สติภาโว สติในกาละเมื่อธรรมอันใดมีดังอั้น ภาวะกาละมีนั้น กิงปัจจยาภาโว ภาวะอันเกิดมีแก่ปัจจัยธรรมอันใดนั้นจา ทะโข ภิกขเว ดูกราภิกขุตังหลาย ในกาละเมื่อวิปัสสีโพธิสัตว์เจ้าลำเปิงดูพิจารณาดูโดยอาการสันนั้นดังอั้น อภิสมัยะ คือขีญาณตรัสรู้ด้วยปัญญา ก็เกิดมีวิปัสสีโพธิสัตว์ เห โยนิโส นมสิกาละอันลำเปิงนั้น อิติ โดยอาการดังนี้ อุปาทานายะโข สติภาโวติ ในเมื่ออุปาทานและมีดังอั้น ภาวะลำเปิงว่าเกิดมีและ อุปาทานะปัจจยาภาโว ภาวะอันนั้นเตียนย่อมเกิดมีแก่ปัจจัยธรรมคืออุปาทานะนั้นแล เปิงฮู้สรุปดังนี้ ห้าประก๋าน นึ่ง ขีญา คือกามาวจราอุปาทิภาวะ นึ่ง ลำภาวะสองประก๋านนั้น กามาวจระได้โลกิยะโลกุตตระเจตนา 19 ดังอั้นว่าดังนั้น วิภาวะได้ปะ ปากป๋าขันธะและกามาวจรรูปนั้นว่าโดยสังเขป อุปวัตติภาวะมีสี่ประก๋าน โดยเพทะคือกามภาวะ รูปภาวะ อรูปภาวะ สัญญาภาวะ นัยยะสภาวะ และอรูปภาวะวจระกุศลกรรมดังอั้นเต้าเป๋นประก๋านนึ่ง คืออุปนิสสะประมาณเต้านี้จะใจ้จะแล เปิงฮู้ต๋ามบาลีว่า กุสโล ธัมโม กุสลธัมมัสสะ อุปนิสสายตนัง เตนะ สมาธิยติ อุโปสถะกัมมะสโลติจานัง กรรมอนาสัพพัญญุตตะ กับโดยตั๋วนั้น โดยปัจจัยตังหลายเจ็ด คือสหัสสะตะ กัปปะตะนะ นิสายะ สัพพวายุตะ อาทิอาวิคตะ เหตุปัจจัยตังหลายนะ เปิงฮู้ต๋ามปัญหาวิระบาลีมีต้นว่า อกุสโล ธัมโม อกุสลธัมมัสสะ สหัสสะตะ ปัญเจนะ ปัจจโย กุสโล เอโก ขันโธ ตินัง นะ ขันตานัง ตโย ขันตา เอกา ขันตัสสะ เตวะ ขันตินัง ขันธานัง สหชาตะ ปัจจเย ปัจจโย ดังนี้ อุปาทานสี่เป๋นปัจจัยแก่กุศลธรรมภาวะอันวิปปยุตจากต๋นนะ คือเป๋นอนาคานิกะนั้น เต้าเป๋นอุปนิสสายะสิ่งเดียวและเปิงฮู้ต๋ามบาลีว่า กุสโล ธัมโม กุสโล กุสลา อุปนิสสายะเนนะ ปัจจโย ปะกาตุปนิสสโย อารัมมณูปนิสสโย ราคังคะลุงกัตวา อาเต อาเตสินติ อาภินันทิตัง คาลุงกะตั๋ว ราคะอุปาจานิธิ คาลุงกะตั๋ว อาสาเตติ นี้เป๋นต้นก็ดี อานันตะรูปานิสโย ปุริมา ปุระมากุสลา คณาทา ปัจจิปานัง อกุสลานัง โอ อาทา อุปาทิสายะปัจจเยนะ ปัจจโย นี้ก็ดี คืออุปนิสัยปัจจัย และเปิงฮู้ต๋ามปัญหาบาลีว่า อกุสโล ธัมโม อัพยากตา วาสะธัมมัสสะ อปนิสสาปัจเจ ปัจจเยนะ ปัจจโย อานันตะรูปานิสโย ปะกะตูปนิสโย ราคังอุปนิสสะ อัตตานัง อัตตาเปติ อกุสลกัมมัง อวิปากัสสะ อุปานิสสัสสะ ปัญจปัจจโย ดังนี้เป๋นต้น กิจจารณาบทว่า อุปาทานปัจจยาภาโว เต้านี้แล อาปะเรนะ สมะเยนะ วิปัสสี โพธิสัตตะ อุปปันนัง ปะริวิกัณณานัง อัตตะเสโต สัตถา พระพุทธเจ้าจักสำแดงยังปริวิตกอันเกิดมีแก่วิปัสสีโพธิสัตว์ในกาละเรื่องนั้นไปหน้า จึงเตสนาว่า อัตถะโข ภิกขเว วิปัสสีโพธิสัตตา เอตัสสะโหสิ ดูกราภิกขุตังหลาย ในกาละนั้น กำตริวิตกมีเกิดมีแก่วิปัสสีโพธิสัตว์เจ้าโดยอาก๋านสันนี้ กิมมิโนโข สติอุปาทานะโหสิ ในเมื่อปัจจัยธรรมอันใดมีดังอั้น อุปาทานะป้วยเกิดมีนั้น จากิงปัจจยาอุปาทานัง อุปาทานจักเกิดมีดังอั้น ป้วยเกิดแต่ปัจจัยธรรมอย่างใดนั้นจา อาทาโข ดูกราภิกขุตังหลาย ในกาละอภิสมัยยะ คือว่าขียา อันประสบกับด้วยปัญญาตรัสรู้มีแก่วิปัสสีโพธิสัตว์ เหตุโยนิโสนมสิการ คือวิปัสสนาลำเปิงดูโดยอาก๋านนะ ดังนี้ ตัณหา ตัณหาขโย สติอุปาทานังโหติ ในเมื่อตัณหาเกิดมีดังอั้น อุปาทานก็จึงเกิดมาแล ตัณหาปัจจยาอุปาทานะจักเกิดดังอั้น ก็เกิดมีแต่ปัจจัยธรรมคือตัณหาและสัตตา พระ และเปิงฮู้สรูปาทะดังนี้ อุปาทานะผู้เป๋นปัจจัยโยปันนะได้อุปาทานสอง คือว่ากามุปาทานนึ่ง ทิปปาทานนึ่ง สีลปะปรมาตุนึ่ง อาตปาอุปาทานนึ่ง ลำอุปาทานสี่นั้น กามุปาทานได้โลภะตั๋วนั้น คือถือเอายังวัตถุนึ่ง คือกามา คือมีรูปาตา สัตตะ คันธะ รสะ โผฏฐัพพะ ซึ่งอันเป๋นนะ คาหะ คือถือเอาอันมั่นอันกุงนัก ติดโดยวัจจะนะว่า วัตถุสังขาตัง กามังอุปาทิยะติติ กามุปาทานัง ดังนี้ พิจักเอาโดยวิตถานา อนามกามุปาทานันตาลสหภาวะ คือหาว่าอันถือมั่นกุงนัก เหตุตัณหาอันมีประเภทได้ 108 ตี้ผู้ปาทะนั้นได้มิจฉาทิฏฐิ อันมีวัตถุ 10 อันพระพุทธเจ้าแจกโดยนัยว่า วัตถุกตมัง ทิปปาตานัง อานันติตินัง นาตินติทัง นั้นเป๋นต้น ศีลอาภัตตประมาทได้ ทิฏฐิอันถือเอามั่นยังสุทธิ คือขียาอันบริสุทธิ์โดยศีลวัตตะ อันพระเจ้าแจกโดยนัยยะว่า อาตัพพากาตะกะมัง สีลาปะละวัตถุปาตานัง สีเลสุทธิวัฒนาสินตี นี้เป๋นอัตตวาตุปาตานได้สักกายทิฏฐิ อันมีวัตถุ 21 พระเจ้าแจกด้วยนัยว่า ตาละกะมะตะมัง อัตตวานุปาตานา อิทาอาสุตตะปุถุจโน ดังนี้ก็มีแล ขีญาอันกล่าวยังโวหารเตสนามหาตานสูตร ผูกถ้วนหก ก็บังคมสมเร็จเสด็จ